ขอมา อีหล้าจัดให้จ้า มื้อนี้อีหล้าสิมาตำบักแตงเด้อจ้ะ บักพริก กระเทียม บักเขือเทศ บักนาวแป้น น้ำปลาร้า น้ำตาล ผงชูรส บักแตง เรื่องกินไว้ใจอีหล้าได้เด้อจ้า สวัสดีจ้า มื้อนี้อีหล้าพากิน พามากินตำแตงแล้วกะหมูแดดเดียวทอดนะจ้า มื้อนี้เฮาสิกินข้าวเหนียวกันเด้อ เพิ่งตำเสร็จสดๆ ร้อนๆ เลยจ้า ก่อนที่สิไปเบิ่งอีหล้ากิน เป็นกำลังใจให้อีหล้าพากินด้วยการกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ และที่สำคัญอย่าลืมกดกระดิ่งให้อีหล้านำเด้อจ้า สิบ่ได้พลาดคลิปใหม่ๆ ของอีหล้าแต่ละมื้อแต่ละคลิปจ้า น้ำลายแตก เว้าไปน้ำลายกะแตกจ้ะ เบิ่งนัวนัว เบิ่งน้ำปลาแดกของอีหล้า หอมห่วยๆ อยู่จ้ะ ตำแตงนี่บ่ได้กินโดนแล้วคือกัน รสชาตินัวๆ ปลาร้า หวานนิดๆ ส้มเบาๆ สุดยอดจ้ะ ใบละ 10 บาทจ้ะ หมูแดดเดียวทอด เข้ากันอยู่ดีล่ะ แซ่บจ้ะ นัวค่ะ มากินข้าวเที่ยงนำกันเด้อจ้ะ กินนำกันจ้ะ แซ่บ บ่ายเขาจ้ำเบะๆ เนาะ แซ่บจ้ะ เผ็ดนำ แซ่บจ้ะ เทิงเผ็ด เทิงแซ่บ เทิงฮ้อน ตำบักแตงแซ่บๆ นำกันจ้ะ นัวค่ะ หมูแดดเดียวทอด ห้อยเม็ดกระถินใส่นำ แซ่บไปอีกแบบ เข้ากันดีจ้ะ นัวมาก เผ็ด ข้าวเหนียวถุงที่สองจ้ะ ข้าวเหนียวหมูแดดเดียวทอด แซ่บๆ นำกันจ้ะ จ้ำไปน้ำตำแตง น้ำตำแตงหลายหลาย ไม้ละ 10 บาท มันไง มันๆ เนี่ย มันๆ จั่งซี้เลย เผ็ดคักอีหลีมื้อนี้ นัวดีจ้ะ มันดิ้นได้ นัวคัก กินนำกันจ้ะ โอ้ สุดยอด เผ็ดคัก ทั้งเผ็ดทั้งแซ่บ นั่นจ้ะ อิ่ม เหลือส่ำนี้เดี๋ยวอีหล่าสิไปกินหลังไมค์เด้อจ้ะ คลิปนี้อีหล่าไปแล้วจ้า สวัสดีจ้า